హరిహరపుత్ర అయ్యప్ప స్వామి భగత్ నగర్ దేవాలయంలో అయ్యప్ప స్వాములకు అన్నదాన కార్యక్రమం నిర్వహించారు. దీక్ష తీసుకున్న స్వాములకు 50 రోజుల వరకు ప్రతిరోజు భిక్ష ఏర్పాటు కోసం కరీంనగర్ ఫిల్మ్ సొసైటీ అధ్యక్షులు పొన్నం రవిచంద్ర, మద్దికుంట గ్రామ మాజీ సర్పంచ్ కొత్తూరు జగన్ గౌడ్, గ్రానైట్ వ్యాపారస్తులు నవీన్ కుమార్ కలిసి ప్రారంభించారు. ఈ కార్యక్రమంలో అయ్యప్ప స్వామి భక్తులు పాల్గొన్నారు. అనంతరం ఈరోజు అన్నదాత పాక శ్రవణ స్వామి అయ్యప్ప పడిపూజ ఘనంగా నిర్వహించారు. ఈ కార్యక్రమంలో ఆలయ చైర్మన్ యాగండ్ల అనిల్ కుమార్ గౌడ్, ఆలయ నిర్వహణ అధికారి కాంతారెడ్డి, ధర్మకర్తలు సత్యనారాయణ, కవిత, ఆనందరెడ్డి, కబీర్, శ్రీనివాస్, గుడాల కృష్ణ, అయ్యప్ప స్వామి భక్తులు పాల్గొన్నారు. ఈ మహత్తర కార్యక్రమానికి భక్తులు, దాతలు సహకరించాలని, దేవాలయ అభివృద్ధికి తోడ్పాటును అందించాలని ఆలయ చైర్మన్ యాగండ్ల అనిల్ కుమార్ గౌడ్ కోరారు.